가라앉은 윗머리로 손질의 어려움을 겪으시는 고객님은 이렇게 아이롱 펌으로 뿌리 볼륨을 보완해줍니다. 살아난 볼륨감 보이시죠? 살아난 볼륨 위에 시커를 더해줍니다. 열 처리를 하고요. 열 처리가 끝나면 롯데를 풀어줍니다. 편한 손질을 위해 매직기로 매끈하게 다림질을 해줍니다. 윤기가 있으면 예쁠 수밖에 없습니다. 중화와 샴푸 후 그냥 막 말립니다. 윤기감과 컬감 보이시죠? 40대 울프컷 매직 세팅이었습니다.